హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ స్మార్ట్ రాయలసీమ వంటలు. ఈరోజు మన వంట వచ్చేసి ఈ నువ్వుల అరిసెలు. ఎలా చేసుకోవాలో చూద్దాం ఫ్రెండ్స్. 4 గంటల ముందర బియ్యం నానబెట్టుకోవాలి. బాగా క్లీన్ చేసుకొని 4 గంటల ముందర నానబెట్టుకోవాలి. బియ్యం నానినాయి ఫ్రెండ్స్. బాగా వడగట్టుకోవాలి, నీళ్ళు లేకుండా వడగట్టుకోవాలి. ఒక క్లాత్వి ఆరబోసుకోవాలి బియ్యం. తేమ లేకుండా ఆరబోసుకోవాలి. మిక్సీ వేసుకుంటున్నాను ఫ్రెండ్స్. ఆరిని బియ్యం మిక్సీ చేసుకోవాలి. మిక్సీ వేసుకొని మెత్తటి పిండి జల్లించుకోవాలి. బియ్యం మిక్సీ పట్టుకున్నాను ఫ్రెండ్స్. మెత్తటి పిండి వచ్చింది ఫ్రెండ్స్. బెల్లం పాకానికి తీసుకుంటున్నాను ఫ్రెండ్స్. 1/2 కేజీ బియ్యానికి 1/2 కేజీ బెల్లం తీసుకోవాలి. బెల్లం తురుముకొని వేసుకుంటున్నాను ఫ్రెండ్స్. బెల్లం వేసుకున్నాను ఫ్రెండ్స్. ఒక టీ గ్లాస్ నీళ్ళు పోసుకున్నాను ఫ్రెండ్స్. పాకానికి రెడీ పెట్టుకుంటున్నాను ఫ్రెండ్స్. అప్పుడప్పుడు కలుపుతూ ఉండాలి. బెల్లం కరిగింది ఫ్రెండ్స్. వడవోసుకుంటున్నాను ఫ్రెండ్స్. రాళ్ళు ఇసుక అవి ఉంటాయని వడవోసుకోవాలి. వడవోసుకున్నాను ఫ్రెండ్స్. పాకానికి రెడీ పెట్టుకున్నాను ఫ్రెండ్స్. పాకం రెడీ అవుతుంది ఫ్రెండ్స్. ప్లేట్లో చూస్తున్నాను ఫ్రెండ్స్. అలా ఉంట లెక్క వస్తే పాకం రెడీ అయినట్టు. ప్లేట్కి వేస్తే సప్పుడు వేస్తే పాకం రెడీ అయినట్టు. రెడీ అయింది ఫ్రెండ్స్ పాకం. పిండి వేసి కలుపుకుంటున్నాను.
కొంచెం కొంచెం పోసి కలుపుకోవాలి. మొత్తం పిండి పోసి కలుపుతున్నాను. గ్యాస్ ఆఫ్ చేసుకోవాలి ఫ్రెండ్స్. కింద పెట్టుకొని కలుపుకోవాలి. ఉంటలు లేకుండా కలుపుకోవాలి. యాలకలు వేస్తున్నాను ఫ్రెండ్స్. ఇప్పుడు కలుపుకునేటప్పుడు యాలకలు వేస్తున్నాను. అంతా ఇలా మెత్తగా చేత్తో కలుపుకోవాలి. రెడీ అయింది ఫ్రెండ్స్ గారెల పిండి. గ్యాస్ మీద నూనె పెట్టుకోవాలి ఫ్రెండ్స్. ఆయిల్ పోసుకోవాలి. ఆయిల్ వేడెక్కుతుంటుంది. ఇక్కడ గారెలు ఒత్తుకోవాలి ఫ్రెండ్స్. నువ్వులు అనుకొని గారెలు ఒత్తుకోవాలి ఫ్రెండ్స్. నూనె వేడెక్కింది ఫ్రెండ్స్. వేస్తున్నాను ఫ్రెండ్స్. లైక్ చేయండి ఫ్రెండ్స్, షేర్ చేయండి ఫ్రెండ్స్, కామెంట్ పెట్టండి ఫ్రెండ్స్, సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. గారెలు రెడీ అయినాయి ఫ్రెండ్స్. నువ్వుల గారెలు, నువ్వుల అరిసెలు ఫ్రెండ్స్. సారీ ఫ్రెండ్స్. ఇలా బాయ్ ఫ్రెండ్స్.